అధ్యక్షుడు రేవంత్ రెడ్డి గారి భారీ బహిరంగ సభకు బైదాపూర్ మండల ప్రాంతంలోని గ్రామాల నుంచి పెద్ద ఎత్తున గ్రామస్తులు తరలి రావడం జరుగుతుంది. మీరందరూ చూశారు. ఇక రానున్నది మా ప్రభుత్వమే, పేదల ప్రభుత్వం, రైతన్నల ప్రభుత్వం రాబోతుందని ఈ ప్రజలను చూస్తే మీకు అర్థమవుతుంది. ఇక ప్రజా వ్యతిరేకత విధానాలకు ఈ రోజుతో చెల్లు రేవంత్ రెడ్డి గారి బహిరంగ సభను బ్రహ్మాండంగా విజయవంతం చేయాలని ప్రజలు స్వచ్ఛందంగా తరలి రావడం చూస్తున్నారు. వివిధ రకాల ఆటోలు, బస్సులు ఏది దొరికితే అది అవసరం అనుకుంటే మేము పాదయాత్రకు కూడా నడుచుకుంటూ వెళ్ళడానికి కూడా మేము సిద్ధంగా ఉన్నామని చెప్పి ప్రజలు నిరూపించడం జరిగింది. మీరు చూసినట్టయితే ఇక నుంచి ఏదైతే ప్రభుత్వ వ్యతిరేక విధానాలకు ఈ రోజుతో స్వస్తి పలికినట్టే ఈ బహిరంగ సభను విజయవంతం అయినట్టు. తర్వాత మా రేవంత్ రెడ్డి గారి నాయకత్వంలో ఇక్కడ గెలిచేది మా ప్రవీణ్ రెడ్డి గారే. తర్వాత ఇక్కడ పేద ప్రజలకు ఏవైతే పింఛన్లు కానీ, తర్వాత వాటర్ కానీ ఏవి కూడా రాలేదు. సో దానికి నిరసనగా మేమందరం యువకులతో కలిసి కూడా పెద్ద ఎత్తున మా ప్రభుత్వాన్ని రప్పించడం కోసం అహర్నిశలు కృషి చేస్తాం. ఇక ఈ రోజు నుంచి మరింతగా గ్రామాల్లో, ప్రతి గ్రామాల్లో ఇంటింటికి గడప గడపకు తిరిగి కాంగ్రెస్ ప్రభుత్వాన్ని అధికారంలోకి తేవడానికి కృషి చేస్తామని ఈ సందర్భంగా తెలియజేయడం జరుగుతుంది. కరీంనగర్లో జరుగుతున్న కాంగ్రెస్ మహా బహిరంగ సభకి యువకులందరూ, గ్రామంలో కార్యకర్తలు, యువకులు ప్రతి ఒక్కరూ తరలి వెళ్ళడం జరుగుతుంది. ముత్యాల మల్లేశన్న గారి నాయకత్వంలో అందరం తరలి వెళ్ళడం జరుగుతుంది. ఈ బహిరంగ సభను అత్యంత విజయవంతంగా చేయడానికి మేము కృషి చేయడం జరుగుతుంది. ఈ ఎన్నికలలో, ఇప్పుడు వచ్చే ఎన్నికలలో ఖచ్చితంగా కాంగ్రెస్ ప్రభుత్వము అధికారంలోకి వచ్చి పేద ప్రజలకు అండగా నిలుస్తుందని మేము అందరం కోరుకుంటూ నిలుస్తున్నాం. నిజమే మా ఇజం, నిజాన్ని నిర్భయంగా చెప్పడమే మా నైజం, అన్యాయాన్ని ఎత్తి చూపడమే మా లక్ష్యం.